안녕하세요. 오늘은 사우던 소울 바운스 32카운트 볼 댄스고요. 비기너 레벨의 태그와 리스타트는 없어요. 스텝 할게요. 섹션 1 힙범프 왼쪽부터 왼쪽 오른쪽 왼쪽 할 때 체중 왼쪽 오른발, 백, 사이드, 크로스, 윈디 스텝, 사이드, 투게더, 사이드, 락, 백, 리커버, 카운트 1&2, 3&4, 5&6, 7&8 섹션 2 오른쪽 힙범프 오른쪽 왼쪽 오른쪽 할 때 체중 오른쪽 왼발, 백, 사이드, 크로스, 윈디 스텝, 사이드, 투게더, 사이드, 락, 백, 리커버, 카운트 1&2, 3&4, 5&6, 7&8 섹션 3 사이드 만보 사이드 락, 리커버, 포드 스텝 오른발, 사이드 락, 리커버, 포드 스텝 5&6, 7&8 섹션 4 백포니 스텝 오른발, 백, 볼, 인플레이스 왼발, 백, 볼, 인플레이스 오른발, 백, 위드, 히치, 리커버 오른발 포드 스텝 왼쪽 4분의 1, 피버튼 오른발, 크로스 카운트 1&2, 3&4, 5&6, 7&8 풀 카운트 1&2, 3&4, 5&6, 7&8 1&2, 3&4, 5&6, 7&8 1&2, 3&4, 5&6, 7&8 1&2, 3&4, 5&6, 7&8 1&2, 3&4, 5&6, 7&8 1&2, 3&4, 5&6, 7&8 1&2, 3&4, 5&6, 7&8 1&2, 3&4, 5&6, 7&8 1&2, 3&4, 5&6, 7&8 1 and 2, 3 and 4, 5, 6, 7 and 8 Thank you for watching.